తెలంగాణ గెజిటెడ్ ఆఫీసర్స్ సంఘం అధ్యక్షుడు ఏలూరి శ్రీనివాసరావు త్రుటిలో ప్రమాదం నుంచి తప్పించుకున్నారు. ఆయన ప్రయాణిస్తున్న కారు ఖమ్మం జిల్లా వైరా మండలం రెబ్బవరంలో ప్రమాదానికి గురైంది. రోడ్డు పక్కన ఉన్న పెద్ద చెట్టుకు ఎవరో నిప్పు పెట్టారు. మంటల తాకిడికి ఆ చెట్టు లోపల పూర్తిగా కాలిపోయి బలహీనపడింది. ఏలూరి శ్రీనివాసరావు కారు ఆ ప్రాంతానికి రాగానే ఒక్కసారిగా ఆ చెట్టు భారీ కొమ్మ విరిగి పడింది. చెట్టు కొమ్మ కారుపై పడడంతో ఫార్చునర్ రోడ్డుపైనే బోల్తా కొట్టింది. కారు అద్దాలు పూర్తిగా పగిలిపోయాయి. అయితే కారులో ఉన్న ఎవరికీ గాయాలు కాలేదు. ఏలూరి శ్రీనివాసరావుకు త్రుటిలో పెద్ద ప్రాణాపాయం తప్పింది. పంట పొలాల్లో వ్యర్థాలను కాల్చడం, రోడ్డు పక్కన చెట్లకు నిప్పు పెట్టడం వల్లే ఇలాంటి ప్రమాదాలు జరుగుతున్నాయని ఏలూరి శ్రీనివాసరావు చెప్పారు. అధికారులు వీటిపై దృష్టి సారించాలని సూచించారు.